군자란이 활짝 피었습니다 해마다 군자란이 지금 4년째 피고 있네요 올해는 19송이나 올라왔어요 꽃대가 처음에는 10송이, 15송이 작년에는 17송이 피었더니 올해는 19송이가 피었네요 꽃대가 올라왔어요 와 너무 이쁜 이런 산홍 새끼도 하나 쳐서 아픈 풍가를 했는데 우리 꽃이 이렇게 이쁘게 피었습니다 군자란이 아주 예쁘게 피었습니다 아침에 물을 주웠더니 아주 싱싱하게 피어 올라오네요 군자란 주황색 군자란 너무 이뻐요 해마다 옆에 새끼를 또 하나 쳤네요 물을 주웠더니 싱싱하네요 싱싱한 군자란이 이쁘게 피었습니다 군자란 것이 이쁘게 피었네요 군자란 것이 이쁘게 피었습니다 군자란 속을 한번 볼까요 군자란 속이 이렇게 수술이 맺혀있습니다 군자란 속이 이렇게 수술이 맺혀있습니다 군자란 속이 이렇게 수술이 맺혀있습니다 19송이가 다 피면 아주 예쁠 것 같아요 군자란 꽃이 이쁘게 피었습니다 저희 집 보물입니다 겨울동안 이렇게 따뜻한 베란다에서 피더니 새끼까지 하나 피우고 꽃이 이렇게 피었습니다 군자란 꽃이 피었습니다 군자란 19송이 맺혔네요 여기에 새끼도 있어요 새끼도 있고 예쁘게 피었습니다 군자란 꽃 나는 이 주황색이 너무 예뻐요 네 주황색 군자란 꽃 하하하 하하하 예쁘게 피었습니다 군자란 군자란 음 고마워요 군자란 오고 다 오고 오고 오 오 오 오 오 오 오 오